హాయ్ ఫ్రెండ్స్, నేను మీ వైవిఎస్. మీరు చూస్తున్నటువంటిది ప్రకృతి. ఈ ప్రకృతి చూడడానికి ఎంత అందంగా ఉంటుందో విలయతాండం చేస్తే కనుక అంతే నాశనం కనిపిస్తుందండి. ఏంటి ఇలా చెప్తున్నాను అనుకుంటున్నారా? అదేనండి, మన కోనసీమలో ఉన్నటువంటి గన్నవరం దగ్గర ఉన్న గోదావరి నది ఉప్పొంగుతుందండి. ఇలా ఉప్పొంగుతున్నటువంటి వరదల ప్రభావం వల్ల ఇక్కడ ఉండేటువంటి ప్రాంతాలన్నీ మునిగిపోతున్నాయండి. ఈరోజు ఇక్కడ పరిస్థితి ఏంటి అనే విషయాన్ని తెలియజేయడం కోసం నేను మీ ముందుకు వచ్చానండి. ప్రకృతి అంటే అందరికీ నచ్చిందండి. ఆ ప్రకృతి చూడడానికి ఎంత అందంగా ఉంటుందో అదే ప్రకృతి విలయతాండం చేస్తే అంతే భయంకరంగా ఉంటుందండి. చూస్తున్నారుగా, ఇది గన్నవరం దగ్గర ఉన్నటువంటి మొడుపిలంక దగ్గర ఉన్న లాకులు అంటారండి. ఈ లాకుల దగ్గర నుంచి వాటర్ అనేది బయటకు వస్తుంది కదండి. చూస్తున్నారా, ఈ వాటర్ ఇంత ప్రభావంగా రావడానికి కూడా కారణం గోదావరి వరదకి గురవడం. ఈ వరదకి గురవడం వల్ల ఆ పక్కన ఏటుగొట్టు పక్కన ఉన్నటువంటి పరిసర ప్రాంతాలు కూడా మునిగిపోయినాయండి. అవి కూడా ఏటుగొట్టుకి సమానంగా ఉన్న ప్రాంతం కింద మునిగిపోయిందండి. ఈ వరద ప్రభావం వల్ల నీరు ఎంత వేగంగా వెళ్తుందంటే కనుక మనిషి కూడా కనిపించలేడు అనే అంత వేగంగా వెళ్తుందండి. ఒక బండి కన్నా స్పీడ్గా ప్రవహిస్తుందండి. ఆ ప్రవాహానికి ఆనకట్టలు కూడా ఆగవేమో అన్నంత భయంకరంగా కనిపిస్తుందండి. చూడండి, వాటర్ యొక్క ప్రభావం, అక్కడ ఉన్నటువంటి ఫోర్స్ ఎంత స్పీడ్గా కనిపిస్తుంది. అయితే చూడడానికి అందంగా కనిపించేటువంటి లొకేషన్లోనే అనేకమైన ప్రమాదాలు కూడా ఉన్నాయని అర్థమవుతుందండి. చూస్తున్నారా, ఈ ప్రకృతి చూడడానికి అందంగా కనిపిస్తుంది కదా, అలాగే ఇక్కడ ఉన్న జనాలు ఎలా వెళ్తున్నారు, ఇక్కడ ఉన్నటువంటి పరిసర ప్రాంతాలు ఎలా ఉన్నారు అనే ఒక విషయాన్ని చూడడం కోసం చూస్తున్నామండి. చూడండి, అక్కడ ఉన్నటువంటి గోదావరిలో నుంచి ఈ లాకుల దగ్గర కొట్టుకొచ్చినటువంటి ప్లాస్టిక్ చెత్త మొత్తం అంతా ఇక్కడ లాకుల దగ్గర అంతా ఆగిపోయిందండి. చూస్తున్నారా, ఆ మూలను చూస్తుంటే కనుక చూడండి, అక్కడ లోపల చూస్తుంటే కనుక కొంతమంది నడిచి వస్తున్నారు లోపల నుంచి, అంటే ఆ చెట్టు దగ్గర నుంచి నడిచి వస్తున్నారు. చూస్తున్నారా, ఇక్కడ ఉన్నటువంటి పరిసర ప్రాంతాలు చాలామంది ఈ వరద ప్రభావం గురవడం వల్ల లోపల నుండి రావడానికి చాలా ఇబ్బంది పడుతున్నారు. చూస్తున్నారా, ఇక్కడ ఉన్న జనాలందరూ ఈ వరద ఎలా వచ్చిందా ఏంటా అని చూస్తూ ఉన్నారు. కొంతమంది చేపలు పట్టుకుంటున్నారు కూడా అండి. అంటే ఇక్కడ ఎవరి ఆనందంతో వాళ్ళు ఉంటున్నారండి. చూస్తున్నారా, ఇక్కడ ఉన్న పరిసర ప్రాంతాలన్నీ చూస్తే కనుక చాలా అందంగా కనిపిస్తున్నాయండి. ఇక్కడ చాలామంది లంకల్లో ఉన్నటువంటి పశువులన్నిటిని తీసుకొచ్చి ఇక్కడ కట్టడం జరిగిందండి. చూడండి, ఇక్కడ లోపలికి వెళ్తున్నారు, అంటే ఈ వరద నీటిని దాటుకుంటూ లోపలికి వెళ్తున్నారండి. చూస్తున్నారా, ఎలాగ వెళ్తున్నారు ఏంటి అనేది మనకు కనిపిస్తుంది కదా, నీటిలోంచి నీట్గా నడుచుకుంటూ వెళ్తున్నారండి, అది కూడా తడుస్తూ. అయితే ఈ వాటర్ ప్రభావం వల్ల ఈ లోకులు అనే ప్రాంతంలో కూడా ఎక్కువగా నీరు నిండిపోయి ఉందండి. చూస్తున్నారా, అయితే లోకల్ అవతల కూడా ఎలా ఉందో ఒకసారి చూద్దామని ఏటుగొట్టు మీద నుంచి, అంటే ఈ లోకల్ దగ్గర నుంచి బ్రిడ్జి మీద నుంచి వెళ్తున్నామండి. చూస్తున్నారా, అక్కడ ఉన్నటువంటి బ్రిటిష్ వారి కాలంలో కట్టినటువంటి ఈ లాకులు అయితే ఇక్కడ ఉన్నటువంటి వాటర్ని సేవ్ చేసి పంట పొలాలకు ఉపయోగపడతాయనే ఉద్దేశంతో దీన్ని కట్టడం జరిగిందండి అప్పుడు. అయితే ఇక్కడ ఉన్నటువంటి కట్టడాలు ఉన్నటువంటి బిల్డింగ్స్ అవి కనిపిస్తున్నాయి కదండి, ఈ పెంకుటిల్లు కానీ ఇవన్నీ నిండిపోవడం ఇవన్నీ కనిపిస్తున్నాయి. ఇక్కడ ఉన్న పశువులన్నీ ఏంటంటే కనుక ఏటుగొట్టు అవతల ఉండేటువంటి పశువులను తీసుకొచ్చి వాళ్ళు ఎక్కడ కట్టాలో తెలియక ఎక్కడంటే కనుక ఏటుగొట్టు మీద కట్టడం కానీ లేకపోతే ఇక్కడ బ్రిడ్జ్ దగ్గర కట్టడం కానీ జరిగిందండి. ఇలా కట్టడానికి కారణం ఏంటంటే కనుక రీజన్ చూస్తున్నారు, ఏటుగొట్టు ఎలా ఉందో. ఆ ఏటుగొట్టు లోపల చూసేటప్పటికి ఏటుగొట్టుకి సమానంగా ఉన్నటువంటి వరద ప్రభావం కనిపిస్తుందండి. చూడండి, చెట్లకు చాలా సగానికి సగం కనిపిస్తుందండి. ఈ వరద ప్రభావంతో ఇక్కడ ఈ పరిసర ప్రాంతాలన్నీ నీటిమయమైపోయి ఇక్కడ లోపల ఉన్నటువంటి ఇల్లులు కానీ అవన్నీ మునిగిపోవడం జరిగిందండి. చూడండి, ఆ లోకల్ దగ్గర ఉన్నటువంటి పరిసర ప్రాంతాలు కూడా చాలా నీటితో మునిగిపోయినటువంటి కనిపిస్తుందండి. ఈ వాతావరణము చూడడానికి చాలా అందంగా కనిపిస్తుంది కానండి కొద్ది భయంకరంగా కూడా ఉందండి. అది చూడండి, ఇక్కడ మొడుపులంక లాకులు అంటారు కదండి, ఈ లాకుల దగ్గర ఉన్నటువంటి వాటర్ కూడా యువతల వైపు నుంచి కూడా వాటర్ ఎంత స్పీడ్గా వస్తుందో. ఇక్కడి నుంచి మేము గన్నవరం బ్రిడ్జి దగ్గరికి వెళ్తే అక్కడ ప్రభావం ఎలా ఉందో అని చూద్దామని బయలుదేరుతున్నామండి. ఈ చుట్టుపక్కల ఉన్నటువంటి వాతావరణం, అంటే రోడ్డు పక్కన అవతల ఉన్నటువంటి పరిసర ప్రాంతాలు, పంట పొలాలు, చెరువులు ఇవన్నీ చూస్తుంటే కనుక అవన్నీ నిండిపోయి ఉన్నాయండి. చూడండి, పక్కన ఉన్నటువంటి ట్రాక్టర్లు, కార్లు ఇవన్నీ రోడ్ల మీద పెట్టేశారండి.
చూస్తున్నారా, ఇక్కడ ఉన్నటువంటి ఇల్లులు అన్నీ మునిగిపోయి ఉన్నాయండి. ఇవన్నీ దాటుకుంటూ మేము బండితో ముందరకు వెళ్తున్నామండి. చూస్తున్నారా ఎంత అందంగా కనిపిస్తుందో, అలాగే ఎంత బాధతో ఉన్నారో కూడా ఉందండి. ఇలా మనం ముందుకు వెళ్ళే కొద్ది చూడండి వాటర్ ముందుకు వచ్చేస్తుంది. అలాగే అక్కడికి వెళ్తున్న కొద్ది అక్కడ సిచ్యువేషన్ ఏంటి, ఇది ఆంజనేయ స్వామి గుడి దగ్గర నుంచి వెళ్ళేటువంటి హనుమాన్ యుద్ధం రాష్ట్రం చూడండి, ఆంజనేయ స్వామి గుడి దగ్గర నుంచి వెళ్ళే పాత బ్రిడ్జ్ అండి ఇది. మనం ఇప్పుడు వెళ్ళేది కొత్త బ్రిడ్జ్ దగ్గర నుంచి వస్తున్నామండి. చూస్తున్నారు చాలామంది అక్కడికి కావాల్సినటువంటి వీళ్ళకి కావాల్సిన ఆహార పదార్థాలని వేస్తుంటే కనుక తీసుకుని వెళ్తున్నారండి. చూస్తున్నారా, ఇది బ్రిడ్జికి వెల్కమ్ చెప్పేటువంటి ఆర్చ్ అండి. చూస్తున్నారా, ఇక్కడి నుంచి మనం లోపల అంటే అక్కడ బ్రిడ్జ్ మీద జరిగేటువంటి విషయాలు ఏంటి, ఆ బ్రిడ్జ్ దగ్గర ఎలా ఉంది అనే విషయాన్ని మీకు తెలియజేయడం కోసం నేను ముందరకు వెళ్తున్నాను. చూడండి, ఇది బ్రిడ్జ్ దగ్గరలో ఉన్నటువంటి అంటే గోదావరి దగ్గరలో ఉన్నటువంటి ఒక చిన్న పాయ కింద అంటే పంట పొలాలకు ఉపయోగపడేటువంటి పరిసర ప్రాంతాలకి వెళ్ళడానికి ఈ లోకల్ దగ్గర నుంచి వెళ్ళడానికి ఒక మార్గం అన్నమాట. ఈ మార్గ ప్రదేశం కింద చూస్తే కనుక గోదావరి చూడండి ఎంత నీట్గా కనిపిస్తుందో, అలాగే అంతే ప్రవాహంతో నీట్గా చాలా స్పీడ్గా వస్తుందన్నమాట. చూడండి ఎంత ప్రవాహంగా చాలా స్పీడ్గా వస్తుందో. అలాగే ఆ కింద మెట్ల కింద చూసేటప్పటికి అది చూడండి ఒకే దార కింద కనిపిస్తుంది కదా, సిమెంటుతో పోసినటువంటి అక్కడ ఉన్న లైన్ కింద కనిపిస్తుంది కదా, ఆ లైన్ దగ్గర కూడా ప్రవాహంగా చాలా స్పీడ్గా వస్తుందన్నమాట. అక్కడ ఉన్నటువంటి అంటే నాసిక్లో ఉన్నటువంటి దగ్గర నుంచి ఇక్కడికి హెవీ స్పీడ్తో ద్రవిడేశం బ్రిడ్జ్ దగ్గర నుంచి ఎక్కువగా ఈ వాటర్ అనేది ఇక్కడికి రావడం జరుగుతుందండి. అదే స్పీడ్తో రావడంతో అక్కడ ఉన్నటువంటి చెత్త, అక్కడ ఉన్నటువంటి మురుకు నీరు మొత్తం వాటర్ ప్రవాహం వల్ల ఎర్రగా కనిపిస్తూ ఇక్కడ ఉన్నటువంటి చెత్తనంతటిని ఇక్కడ నిల్వ చేసుకుంటూ ముందుకు వెళ్తుందండి. చూడండి ప్లాస్టిక్ కానీ అక్కడ ఉన్న గడ్డి కానీ అక్కడ ఉన్నటువంటి చెట్లు కానీ అన్నిటినీ కొట్టుకుంటూ ఈ పరిసర ప్రాంతాలకు వచ్చేసిందండి. చూస్తున్నారా ఎంత నీట్గా కనిపిస్తుందో, అంతే వికారంగా కూడా కనిపిస్తుందండి. ఎందుకంటే కనుక ప్రమాదకరమైనటువంటి ప్రదేశాల కింద కనిపిస్తున్నాయి. చూడండి అవతల వైపున చూస్తే కనుక పాత బ్రిడ్జి దగ్గర చాలామంది జనాలు ఉన్నారండి. చూడండి వాళ్ళందరూ ఫోటోలు తీసుకుంటున్నారు, ఎవరి ఆనందంతో వాళ్ళు ఉన్నారండి. దగ్గరికి వచ్చేస్తుంది. అయితే ఒక్క 2 అడుగులు కింద ఉంది, అదే 2 అడుగులు పైకి ఉంటే కనుక అక్కడ ఒక్క మనిషి కూడా నిలబడలేడండి. అంటే నిన్న అంతా ఆ బ్రిడ్జ్ పైనుంచి వెళ్తూనే ఉందండి ఈ వాటర్. అంటే ఈ గోదావరి వరద అనేది పైనుంచి ప్రవహిస్తూనే ఉందన్నమాట. చూస్తున్నారా ఎంత అందంగా కనిపిస్తుందో, అంతే ప్రమాదకరంగా కూడా ఉందండి. అయితే ఈ పరిసర ప్రాంతాలు చూడడానికి చాలా అందంగా ఉన్నప్పటికీ ఇంత హెవీగా వరద అనేది ఇప్పట్లో కనిపించింది కాదండి. యాక్చువల్గా 1986 ఆ పరిసర ప్రాంతాల్లో ఇంత వరద చూశారంట. అయితే అప్పటితో పోల్చుకుంటే ఇప్పుడు వరద చాలా ఎక్కువ అని చెప్తున్నారు. ఎందుకు చెప్తున్నారంటే అప్పుడు ఏటిగొట్లు చిన్నవి, ఇప్పుడు ఏటిగొట్లు సైజు పెరిగినవి కాబట్టి అప్పటితో పోల్చుకుంటే కనుక ఇప్పుడు ఎక్కువగానే ఉందని అంచనా వేస్తున్నారండి. అయితే ఇక్కడ చూడండి చెత్త చెదారం మొత్తం అంతా చూసేటప్పటికి ఎంత అలా కనిపిస్తుందో. అయితే ఇక్కడ యువతల వైపున ఇంకా ప్రవాహం చూసేటప్పటికి దాని స్పీడ్ ఎలా ఉంది, దాని ఇంకా ముందరకు వెళ్తే కనుక ఎలా కనిపిస్తుంది అనే ఉద్దేశంతో కొద్ది ముందరకు వెళ్ళి ఈ సైడ్ యాంగిల్లో కూడా మీకు చూపిస్తున్నానండి. చూడండి ఈ వరద ఎంత ప్రవాహంతో వెళ్తుంది. అక్కడ ఏదైనా ఒక జంతువు కానీ ఒక మనిషి కానీ ఎవరైనా సరే అక్కడ కనుక ఫోటోలు దిగుదామని చాలామంది రిస్క్ చేస్తూ ఉంటారు కదా, అటువంటి వాళ్ళు ఎవరైనా జారి పడితే కనుక మళ్ళీ కనిపించడం అనేది జరగదండి. ఎందుకంటే ప్రకృతి చాలా అందంగా ఉంటుందండి, అలాగే చాలా ప్రమాదకరంగా ఉంటుంది. అవతల వైపున ఉన్నటువంటి బ్రిడ్జి వైపున ఏం జరుగుతుందో ఒకసారి చూద్దాం. చూడండి అవతల వైపున చూసేటప్పటికి అక్కడ నీట్గా ప్రవాహం జరుగుతుందండి. అక్కడ ఒక మీడియా ఛానల్ వాళ్ళు ఒక అమ్మాయిని ఇంటర్వ్యూ చేస్తున్నారండి. ఈ వరద ప్రవాహం గురించి ఒక వీడియో చేస్తున్నారు అండి. అలాగే అక్కడ ఉన్నటువంటి చుట్టుపక్కల కూడా చూడండి ఎంత ప్రవాహంతో వెళ్తుంది. అక్కడ బ్రిడ్జిని కదిలించుకుని వెళ్ళిపోతున్నట్టుగా కనిపిస్తుంది ఈ వాటర్. అయితే ఈ వరద వివిధ ప్రాంతాల నుంచి రావడం వల్ల ప్రవహించడం వల్ల ఎర్రగా మారిందండి. చూడండి మురికిగా కనిపిస్తుంది కదండి వాటర్. చూడండి ఎంత స్పీడ్గా వస్తుందో. అయితే నేను కొత్త బ్రిడ్జి నుంచి పాత బ్రిడ్జి దగ్గరికి వచ్చానండి. చూడండి ఈ పాత బ్రిడ్జి దగ్గర చూసేటప్పటికి ఎంత స్పీడ్గా వస్తుందో వాటరు. ఆ ప్రవాహాన్ని చూసేటప్పటికి ఈ బ్రిడ్జ్ కొట్టుకుని వెళ్ళిపోతుందేమో అన్నట్టుగా ఉందండి. చూడండి ఆ మూలను చూసేటప్పటికి మొత్తం అంతా చూసేటప్పటికి ఆ బ్రిడ్జికి
2-3 అడుగులు దూరంలోనే ఉందండి. ఆ 2 అడుగులు పెరిగితే కనుక 3 అడుగులు పెరిగితే కనుక కొత్త బ్రిడ్జ్ కూడా టచ్ చేసేసే విధంగా ఉందండి. చూడండి, అవతల వైపున పాత బ్రిడ్జ్ అవతల వైపున చూస్తే కనుక అవతల ఇల్లు కూడా మునిగిపోయిందండి. ఇక్కడ చూడండి ఎంత స్పీడ్గా ఓడిలేస్తుందో, అంటే అక్కడ సుడిగుండాలంగా చాలా ప్రవాహంగా ప్రవహిస్తుంది. చూడండి ఎంత నీట్గా కనిపిస్తుందో. అలాగే దూరం నుంచి చూసేటప్పుడు చాలా లుక్గా కనిపిస్తుందండి. అక్కడ ఉన్న పడవలు, ఇల్లులు ఇవన్నీ అద్భుతంగా కనిపిస్తాయి. కానీ ఇక్కడ ప్రమాదపు అంచులు కూడా అలాగే ఉన్నాయండి. చూడండి ఎంత ప్రమాదంగా కనిపిస్తుందో. అంటే అక్కడ ఉన్నటువంటి అందమే కాకుండా ప్రమాదం అనేది ఎలా ఉంది, ఎంత నీట్గా కనిపిస్తుంది అనేది కూడా చూపిస్తుందండి. చూడండి, అక్కడ ఉన్న జనం అందరూ వచ్చి ఫోటోలు, సెల్ఫీలు ఇవన్నీ మొత్తం అన్నీ తీసుకుంటున్నారండి. ఇక్కడ ఉన్నటువంటి ఈ వరద మళ్ళీ చాలా కాలం తర్వాత వచ్చింది కాబట్టి ఈ వరదని షూట్ చేసి మన యూట్యూబ్ ఛానల్లో పెడితే కనుక చాలామంది చూస్తారు. అయితే చాలామంది న్యూస్ ఛానల్లో వస్తున్నటువంటి వార్తలు ఏంటంటే కనుక ఏటిగొట్టు తెగిపోయింది, అయితే యూట్యూబ్ ఛానల్లో కూడా చాలామంది ఇలాగ పెడుతున్నారన్నమాట. ఎక్కడ ఏటిగొట్టు తెగలేదండి, అంటే ఏటిగొట్టు సమానంగా వచ్చిందండి వాటర్. అయితే అక్కడ ఉన్నటువంటి రక్షణ సిబ్బందులందరూ, అంటే ప్రభుత్వ అనుచరులందరూ అక్కడే ఉండి, అంటే పోలీసు సిబ్బంది కానీ వైద్య సిబ్బంది కానీ అందరూ ఉండి అక్కడ 24 hours డ్యూటీ చేస్తున్నారు. ఇక్కడ చూడండి వాటర్ ఎలా రింగులు తిరుగుతుందో, అంటే అక్కడ సుడిగుండంగా తిరుగుతుంది. చూడండి అక్కడ ఒడుపులో ఎలా ఎంత నీట్గా కనిపిస్తుందో. అంటే అంత ప్రవాహంగా రావడంతో వాటర్ చూడండి ఎంత బ్రిడ్జిలు కూడా కదిలిచ్చేసేటువంటి ప్రమాదం కూడా ఉందండి. చూడండి అంత ప్రవాహంగా ఉండేటప్పటికి ఆ ప్రవాహంలోంచి వెళ్తున్నటువంటి వాటర్ని చూస్తుంటే చూడండి ఇక్కడ కమ్మలు కానీ అక్కడ ఉన్నటువంటి ఇవన్నీ మొత్తం పొలాలు కానీ మొత్తం చెట్లతో సహా కొట్టుకుని వచ్చేసిందండి. ఇక్కడ ఉన్నటువంటి లొకేషన్ ఇప్పుడు చూస్తే కానీ నిండుదనంగా గోదావరి కనిపిస్తుంది. అయితే ఈ గోదావరి ముందు చూస్తే కనుక, అంటే మామూలు టైంలో చూసేటప్పుడు ఇసుక దెబ్బలతో తక్కువగా వాటర్తో మామూలుగా వెళ్తూ ఉండేదండి. కానీ ఈ 2022 టైంలో చూసేటప్పటికి ఇవి వరద ప్రభావం వల్ల చూస్తే కనుక ఎంత నిండుదనంగా కనిపిస్తుందో చూడండి. ఇక్కడ ఒక పక్క నుంచి చూస్తుంటే కనుక గోదావరి ఉరకలేస్తూ ఎంత ముందుకి ప్రవహిస్తుందో ఇక్కడ నుంచి ఒక ఊరినే తీసుకెళ్లేటువంటి అంత ప్రవాహంతో వెళ్తున్నాం. అంటే ఈ వరద ప్రభావం వల్ల ఈ లంక ప్రాంతాలన్నీ మునిగిపోయాయండి. అలాగే ఏటుగొట్టు వరకు నిండిపోవడంతో ఇక్కడున్న ప్రజలందరూ సురక్షిత ప్రాంతాలకి తరలించడం కూడా జరిగింది. అలాగే కొంతమంది వాళ్ళ ఇల్లు విడిచిపెట్టి రావడం ఇష్టం లేక అక్కడ పైన ఉండడం జరిగిందండి. అయితే ఈ వరద వల్ల వచ్చేటువంటి నష్టాలు ఏంటంటే కనుక అక్కడి నుంచి వచ్చేటువంటి జంతువులు లేకపోతే చిన్న చిన్న కీటకాలు ఇవన్నీ కనిపిస్తుంటాయి కదండి. తేళ్ళు, జర్లు, పాములు ఇవన్నీ ఇళ్లలోకి ప్రవహిస్తాయండి. ఎందుకంటే కనుక అవి ఎటు వెళ్ళాలో తెలియక ఈ నీటిలోంచి కొట్టుకుని వచ్చేస్తుంటాయండి. ఈ నీటి ప్రవాహం వల్ల అవి ఇళ్లలోకి కూడా చేరే ప్రమాదం ఉందండి. చూస్తున్నారు ఫ్రెండ్స్, ఈ వీడియో తీయడానికి రీజన్ కూడా ఏంటంటే కనుక మన పరిసర ప్రాంతాల్లో ఉన్నటువంటి వరద ఎలా ఉంది, ఈ వరద ఉద్రిక్తత మీకు కూడా తెలియాలనే ఉద్దేశంతో ఈ వీడియో చేయడం జరిగింది ఫ్రెండ్స్. అంతే తప్ప కానీ ఇది మీకు మేము మెప్పించడానికి మన వరద ఎలా ఉంది, మన పరిస్థితి ఎలా ఉందని చెప్పడానికి కోసం కాదు ఫ్రెండ్స్. ఈ వరద నీరు అంతా ఇక్కడి నుంచి సముద్రం వైపు ప్రవహిస్తూ వెళ్తుందండి. అంతర్వేదిలో కానీ తర్వాతలో కానీ కలుస్తుందండి. చూసారుగా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే కనుక లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే నా నోటిఫికేషన్ ఫాలో అవ్వండి. అలాగే మీ ఎంకరేజ్మెంట్ ఎప్పుడు ఉంటుందని నేను ఆశిస్తున్నాను. థ్యాంక్ యూ ఆల్.